가전제품 소음이 불러온 위험한 경고. 당신의 가해자 가족이 알고 있는 진실. 최근 귀뚜라미 소음을 아는지요? 주방에서 요리할 때 고장나서 다시 보내는 전자레인지의 연속 비프 소리처럼 기분 나쁜 예감이 드는 그런 소음 말입니다. 그렇다면 다른 가전제품에서 들리는 이상한 소음은 부주의가 아니라 조직 스토킹의 일환일 수도 있다는 사실. 여기서 한번 생각해보세요. 우리의 사랑스럽고 아늑한 공간에서 끊임없이 떠드는 그 소음은 대체 누구의 소리일까요? 대체 얼마나 더 찌질한 벌칙을 받아야 하죠? 왜냐하면 우리의 가전이 알고 있는 이 비밀이 가해자들에게는 집착의 증거가 되니까요. 가전제품 감시의 파트너가 되다. 조직 스토킹의 매력은 바로 이 소음에 숨어 있습니다. 이야기의 주인공이 되는 서사와 함께할 다양한 실험적인 방법. 소음 속에 속삭임 평범한 일상 대화에 스며든 괴롭힘으로 그들의 존재감을 드러내죠. 어디선가 스쳐 지나가는 오토바이 배달부가 말했습니다. 아무도 너를 사랑하지 않아. 그리고 택배기사가 눈빛을 주며 이렇게 중얼거리죠. 우리 관계는 특별해. 심지어 지하철의 소음 속에서 장비를 가진 누군가의 목소리가 들리기도 합니다. 여기서 멀지 않은 곳에서도 계속 지켜보고 있어. 아, 그들 참 찌질해 보이네요. 그들은 분명 피터팬 증후군에 걸린 듯합니다. 방에만 틀어박혀서 연인처럼 짝사랑하는 다 그런 애들 말이죠. 물론 피해자는 그들이 왜 그렇게 집착하고 있는지 전혀 상관하지 않고 무관심하게 지나칩니다. 하지만 그 가해자들은 상관없는 이들의 반응에도 섬세하게 반응하며 마치 그들의 드라마가 계속 이어질 것처럼 행동합니다. 비겁한 거리. 환경소음과 더불어 가해자들은 그들의 비겁함을 숨기기 위해 더 많은 소음으로 대응합니다. 시끄러운 공사 현장의 소리 사이로 다가와서는 한마디 남기고 도망가는 모습은 마치 사랑에 망설이는 멜로 드라마의 주인공 같습니다. 그 모습 정말 우스꽝스럽습니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.